แล้วนะครับผมสวัสดีชาวตะคุทุกท่านด้วยนะครับผมก็ตั้งอยู่แล้วในเกมเดอะซัฟฟิงพาร์ทที่สี่แอลวู้ไปต่อหลังจากที่ผมได้เล่นเดอะนักเน็บภาคสองไปแล้วก็มาต่อกับเดอะซัฟฟิงกันเลยนะเหมือนเดิมเพิ่มเติมคือคลิปนี้จะลงในวันอาทิตย์นะI don't think you understand what we do here. There's not enough blood on your hands. Try harder. จะปวดทำไมวะเปิดหัวหนักหัว That poor man Mama He's a coward You tracked him down ไม่ฆ่ามึงหรอก You're not a monster You're not gonna kill me ไม่ใช่สัตว์ประหลาดไม่ใช่สัตว์ประหลาด I've been running so long Look I may be a CO But believe me, I always thought I had more in common with the inmates than the gung-ho seals that got here now. ปั๊บกันต่อไปกันต่อเลยจะไปมาไปโอเคNow, to get to the radio building, we gotta get into the yard. But hell, there's no way out of this tower. I thought there was, but there ain't. นี่กูรู้ตรงนี้กูรู้มาแล้วแล้วกูจะปิดตรงเตียงเลยไฟแล้วไฟ I don't know. I never believed it, but I think my mama was right. This is God's judgment, and we come up short. Okay.I think that did it. You're a smart man. A little crazy maybe, but smart. We can get out now. We're gonna make it. I like it. Corey always wanted to play with his father. But where were you? Oi. แป๊บนึงนะ ครับ โอเค มาละ The spotlight. Those creatures don't like. Don't be too far. Don't be too far away. Don't be too close. Yo yo yo, get your gun. The spotlight. Those creatures don't like it. Not there. King. Like it before. What the heck? John, na.Angel from above, an angel of vengeance, come to save us all. We're almost there. Okay. นี่รถก่อน เช็คใคร In here. The radio's in here. ไอ้เหี้ย เอาไม่ใช่ เปิดดิ ขับไม่ได้ เนี่ย โอ้ย มีท้ายกูเข้าได้มั้งไม่วะ ข้างหลังเนี่ยYou know what the magic hour is? It's when the sun, the radio's already on. What the? That sound coming over the speaker. It's like it's possessed or something. After all that, it's still damn. Sometimes, I think you were the perfect father.
It looks like interference is coming from the western part of the island. Wait, that's gotta be from the old asylum. Corrections officers go out there sometimes. They set up an old radio so they can stay in touch with the abbot. Maybe that's what's causing the interference. Maybe it's something else. I always thought that place was... It looks like interference is coming from the western part of the island. That's gotta be from the old asylum. Corrections officers go out there sometimes. They set up an old radio so they can stay in touch with the abbot. Maybe that's what's causing the interference. But maybe it's something else. I always thought that place was haunted. ไปทีไปทีบอกไม่นานหรอก Go on and get to the asylum and figure out what's causing all this interference. We got no time to waste. I'll be here waiting all by myself. But I'll be. โอ้ยร้อนโอ้ยร้อนโอเคข้ามฝั่งนี้ได้ข้ามฝั่งนี้ได้เอากูยังไม่อยากเข้าอ่ะโอ้ยเหี้ยหลอนยิบหาย Go on and get to the asylum and figure out what's causing all this interference. โอ้ยพูดมากเว้ย Got no time to waste. I'll be here waiting all by myself. But I'll be okay. You go. You gotta get to the asylum. Something's not right there. It's not much of a chance, but it's all we got. โอ้ยGet to the asylum. Something's not right. ลำคาญละอีกดีกว่าเดินก่อนเดินก่อนเผื่อแม่งมีสัตว์ประหลาดโผล่มาเอ๊ะเฮ้ตัวขาดระเบิดรู้สึกยังไม่เคยใช้ระเบิดเลยเนี่ยมึงได้ใช้แล้วไปไรไรไรของมึงครับเข้าได้ปะโอเคเข้าได้เพลงมาไม่เชื่อสักคนก็ได้ส่งเลยเพื่อนเฮ้ยมีตัวยิงกูเลยนี่ตรงโน้นนะตรงโน้นอะไรวะมีบันไดพี่เกียร์น่าดีแล้วพี่เกียร์น่าดีแล้วกูปาก็ปากลับก็ปากลับก็ปากลับอะไรเข้ามาเข้ามาครับเข้ามาครับเข้ามาดิครับเข้ามาดิเข้ามาดิยังมีเรื่องเหรอยังมีเรื่องเหรออย่าไปเรื่องครับอย่าไปเรื่องอ่ะกูปาคืนได้อ่ะกูก็ปาคืนได้อ่ะไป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 รถต่อหน้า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 เอาชักกระเดวตายเองโง่ที่รถชักถูกประตูโอ้โหแล้วสายได้อีกแล้วมึงเปิดกระสุนปืนลูกซองที่ถอดไว้ลงยามเอ้ยยามเอ้ยยามไม่น่าเลยโอ้โหตรงนี้มันอะไรกันตรงนี้มันอะไรกันทำไมมันหลอนขนาดอ้าวเหยียดติดไม่น่าทะลึ่งสนเลยมาดิมาดิมาดิเร็วๆหลุมศพใครวะเอ้ยนี่มันชื่อกูเนี่ยทีกูตายแล้วแหละด้วยทำไมแถวนี้มันหลอนจังวะเฮ้ย
เนี่ยเกมแอคชั่นเฮอร์เรอร์นะเว้ยไม่เก็บมันหลอนจังวะเดี๋ยวตัวตกใจนะI didn't hear it. I'm so embarrassed. I just wanted to be with my children. He abandoned us. Why didn't Daddy save us? So many mistakes. It isn't fair. Why couldn't we live forever? It hurts so much. Dad was never there. The bad man caught us. I just wanted to be with my children. He abandoned us.Why didn't Daddy save us? So many mistakes. It isn't fair. Why couldn't we live forever? It hurts so much. Dad was never there. The bad man caught us. I just wanted to be with my children. He abandoned us. Why didn't Daddy save us? Oh, ye เกือบแล้ว ลงได้ป่ะ ลงได้ เฮ้ย ทะลึ่ง ทะลึ่งทะลึ่งไอ้เหี้ยเรียบร้อยไอ้สัตว์กูไม่น่าทะลึ่งเลยขอโทษครับกูไม่น่าทะลึ่งเลยกูขี้เกียจสู้กับพวกมึงแล้วกูไม่น่าทะลึ่งเลยนะไปดีกว่าเนี่ยสู้ขี้เกียจเข้ามาดิครับเข้ามาดิโอ้ยเหี้ย Your turn now It hurts so much Dad was never there This was your life too How did you let it get away ไอ้พวกขวัญอ่อนแล้วกูเนี่ยme to give him a weapon inmate's got a gun drop him อย่ายิงกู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 กูบอกอย่ายิงกูไงต้องยิงแล้วล่ะทำไมยิงกูขนาดนี้ใหญ่ยิงใหญ่ยิงแม่งยิงกูอย่างนั้นแหละพยายามจะเป็นคนดีแล้วนะไอ้เหี้ยนี่ตายท่าดูทุเรศมากว้ายตายเหี้ยอะไรของมึงเนี่ยไอ้เหี้ยดีเว้ยมีการตายอย่างนี้ตายบ้างอย่างเครียดนี่อะไรวะเฮ้ยตัวบดดินว่ะสมมติดินว่ะเคยเจอนะกูเคยเจอนะไม่ใช่กูไม่รู้ยิงไม่ได้ตายมาโผล่ขึ้นมาก่อนก็มาดิครับก็มาดิครับว่าตรงนี้ไม่ต้องโผล่โผล่มาอ้าโผล่มาแล้วโอ้ห้องชี้เพนเหรอห้องชี้เพนเหรอห้องชี้เพนเหรอครับมาได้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 เทียบเพลงแม่งไม่มีเลยไงวะใส่กูต้องใส่เท้าเองแล้วมั้งเนี่ยกินยาก่อนโอ้ไม่นะกูเชื่อส่วนตัวตัวเองมากกว่าไม่เชื่อส่วนตัวทางอีกขวาไปได้ซ้ายตัดโอเคอย่าทะลึ่งนะไอ้สัตว์อย่าทะลึ่งนะทะลึ่งดีกูด่านะขวาร้ายซ้ายดีไปทางร้ายก่อนแล้วกันทางเดิมครับไปทางซ้ายบ้างกูอยู่ไปเทสพี่ใส่ดิถุยไม่ใช่รู้เลย
ูรู้เลยจบอีหยังมาดามดิระเบิดเหรอระเบิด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 กดไปวะเนี่ยกูแปลงมีแม่อ่ะอย่าแล้วเว้ยอู้ระเบิดไดนาไมต์คุณหน้าเราอ่ะคุณหน้าเราอ่ะคุณนะครับเราอ่ะอู้ไปโดนอ่ะอะไรอะครับอะไรอะครับเหยียดโดนแล้วว่างระเบิดไปว่างไประเบิดไอ้ตัวมดดีไอ้เหี้ยไม่ทำอะไรกูตัวมดดินไม่ทำอะไรกูนะใจดีกูนะใจดีกูนะโอเคใจดีกูไอ้วะมึงจะไม่เลิกตามชีวิตกูเลยใช่ไหมเนี่ยนะมึงจะเอาไงวะมึงจะเอาไงตรงนี้มึงสร้างมาทำเพื่อระเบิดไดนาไมต์ไดนาไมต์กระสุนฮะใครวะอ๋อ Don't get any closer damn เรียบร้อยจ้าไอ้ตัวไม่มุดดินธรรมดาเนี่ยปีไม่ได้อีกต้องปีจังนี้ปีสิเออพูดอะไรวะเนี่ยโอ้หัวล่อขนาดนี้นั่นนี่ไปใช้กูจะหมดว่ะไอ้สัตว์ตอนแรกไม่ฉับเออใครวะไอ้เหี้ยแหมมึงเออเออไอ้เหี้ยโอ้โหโอ้โหทั้งดินทั้งนี่ไอ้มือวะเนี่ยอีกแม่ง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 อะไรของมึงอ่ะอะไรของมึงอ่ะก็ง่ายไปดิครับก็ง่ายไปดิครับง่ายไปดิง่ายไปดิไม่เลยอะไรของมึงอะไรของตัวมึงจะแตกให้กูไปเนี่ยหลบใจเว้ยโอ้ยเหี้ยหลบได้ครับหลบได้กูหลบได้อ่ะกูตัวแตกกูตัวแตกกูชอบกูดีเหรอกูดีเหรอกูเด็ดกูเด็ดกูเด็ดอ่ากูหลบได้เว้ยเหี้ยไม่ดีหลบมาทั้งเพศตายดิตายไปไปเข้าไปตรงนี้ตรงนี้มีอะไรไหมมันมุดว่ะจริงดิตัวกูเลื่อนๆเหมือนแล้วเนี่ยแผ่นดินไหวอะเออเหี้ย
ำลืมไปว่ามันมีไอ้ตัวไม่ไม่ทันวะฮีโร่ระเบิดไปฟรีๆเลยกูกูมาจากไหนวะอ๋อตรงนี้จะไปปิดทางแรกกูมีหอยกูไหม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 ครับของหน่อยของหน่อยแต่กูเล่นมากูยังไม่เคยฟันกล่องเลยโอ้ได้ทำไมกูทางที่ไปได้วะเลิกเถอะเลิกจัด My legs โอเคเดี๋ยวกูค่อยไป Let me out You gotta help me Hey Watch out Kevin They deserve it Yes Oh shit You think anybody will care Oh shit You can't just leave us here Watch out Kevin They're not worth the trouble Let them rot มาอีกแล้วอ่ะไม่เลิกต้องลูกสองเขาบ้างไม่เลิกใช่ไหมไม่เลิกใช่ไหมปุ๊บยิงดิยิงดิปุ๊บปุ๊บหลบได้กูหลบได้กูหลบโอ้ยยังไงหลบไม่ได้อะได้หลบได้ได้มันยันทำไมเฮ้ยเฮ้ยหลบได้ครับโอ้ยไม่มึงปากเบเบเลยนะมึงโอ้ยช้าละไม่กันละมาดิมาดิเฮ้ยยิงไอ้ยิงไม่ได้เชื่อป่ะเชื่อไหมล่ะก็หลบได้ครับหลบได้อะก็ได้ครับไม่แน่ปุ๊บยิงไอ้เหี้ยยิงไม่ได้ไม่ยิงวะคือกูหลบแล้วมึงไม่ยิงเหี้ยอะไรมีเหี้ยอะไรมึงขวาร้ายซ้ายช็อตอันนี้แม่งคันว่ะขอควังเล่นๆก่อนนะโอ้โหเฮ้ยแม่งกูไม่น่าปล่อยเปิดเล่นเลยเปิดได้งานตลายชิบจะขึ้นไปยังไงอ่ะเนี่ยเนี่ยกดปุ่มนี้ป่ะโอเคอ๋อเฮียดับบุญยุกอ๋อเฮียค้างไม่ได้แดกกูเว้ยไม่ได้แดกกูหรอกเว้ยกูตรงไหนไม่บ้างเอ้ยไปดิไปดิไม่ปีนวะเที่ยงเข้าไปนี่อะไรวะอะไรมันไม่มีรอยเลือดอะไรอะไรคืออะไรไม่รู้ไม่รู้ละไม่รู้ละเออเฮ้ยเฮียปิงกี่ชั้นแล้วเนี่ยทำมีการหนึ่งลองลงก่อนว่าแบบนี้เฮ้ยเฮ้ยเฮียตกใจเงาตั้งหลักโดดโอเคโดดนี่ที่กูกลับมาเอาของเนี่ยรีโวเวอร์คู่ฟัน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 ฟ
เออทางนี้ตันไปไม่ได้นะไม่ใช่ไปไม่ได้ดิมันสั่งห้ามไปเอาละเช็คพอยต์แหละเหลืออีกแล้วมีเหลืออีกแล้วยิงไม่ได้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 เนี่ยทางแล้วโอ้เฮ้ยแม่งทางไปแม่งแม่งแม่งไอ้สัตว์ตายตายพอระเบิดระเบิดว่าระเบิดแม่งร้ายสุดท้ายเจอไอ้เฮียลิพันอย่าพูดไปยิงโว้ยระเบิดเลยหลบดิครับหลบดิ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 ทำไมครับทำไมครับโทษดิมาดิมาดิมาเลยมาเลยมาให้หมดเลยมาให้หมดเลยมาดิมาดิก็มาดิครับก็มาดิจะให้มึงสั่นให้เอ๊ะไอเด็กสองคนนั้นมันเป็นใครวะตามรอยมันจนทั่วแล้วเนี่ยโอเคสามารถเก็บอีกฝั่งได้ด้วยโหเกมสุดยอดมากแมมเกมสุดยอดจริงเกมจะเก่าแล้วไอ้แค่สามารถเก็บฝั่งตรงข้ามได้ด้วยโอ้โหสุดยอดไปเลยนะเช็คพอยต์แหละปุบปับปุบปับตัวคู่มามันต้องการความช่วยเหลือแง่แหละเรื่องกว่าต้องมาไม่ทันกูโหลดเซฟใหม่ได้ไหมเนี่ยฆ่าตัวตายไปฆ่าตัวตายได้ไหมเนี่ยไปได้นะโอ้ยเหี้ยพ่อไม่กูเข้าไปได้ไม่เข้าไปโอเคนะโอเคนะไม่ว่ากันนะไม่ว่ากันนะไม่ว่านะกูไม่ว่าหรอกไม่ว่าหรอกแต่ฆ่าตัวตายแม่งกูงอนใช้แต่ท่าปั่นสวิงกิ้งเนี่ยน่าจะเป็นรังวันนะไม่เกิดก็บ่อยนะ
ีบันไดก่อนแม่งเหมือนเป็นรังน่าจะเป็นรังของมันอ่ะรังของมันอะไรว่ากูติดแล้ววะเก็บมาเอาไอ้เหี้ยไอ้แกกูกูจะไปยังไงวะเนี่ยโดดเนี่ยไอ้เหี้ยเอาโดดโอเคขอโทษกูช่วยมึงไม่ทันหรือเกมมาบังคับอยู่แล้ววะเพื่อเหมือนน่าจะเป็นทางไปอ่ะตรงโน้นอ่ะโถสิเออไม่จะไปกูจะไม่สู้นะดีรถกูเล่นมาเบิ้มมีประเด็นเบิ้มมีประเด็นตัวแทนกระสุนลูกโม่โอเวอร์เว้ยโอ้They just let him die. They suffocated in there. Gotta get payback. Oh, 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 มาขนาดนี้แปลงร่างเลยไอ้การช่วยที่เลยที่เลยไอ้บังอาจมันยิงกูได้ไงทำไมหัวใจเต้นแรงวะบ้านหลังนี้เขาทำเตะโอ้ยยาโอ้ยไม่ของไงกูเยอะจังวะว่าประเด็นแน่เลยวะมึงอีกแล้วแหละมึงนี่ไม่เข็ดไม่หลาบเลยนะยังมึงไปบดมันก็ต้องบดดีๆหน่อยมาดิเข้ามาดิกูให้เดินเลยจะกล้าไหมปุ๊บหลบดิหลบดิโอ้มาดิมาฟะโอเค Yo bro over here ตรงไหนอ่ะส่วนใจกลางของมึงคือตรงไหนวะมีไฟฟ้าป่ะDude I'm trapped I need to get to that ledge there. Can you help a brother out? Okay. ตรงไหนวะ Hey, help! ไอเด็ก2คนนี้มันเป็นใครกัน Hey, help! They're coming for me. อยู่ไหนอ่ะI need to get to that ledge there. Hey, can you help a brother out? นี่มันทางเดิมที่กูมา Dude, I'm trapped. โอเค
ั้นอยู่ส่วนHey! Help! They're coming for me! อยู่ส่วนไหนของมึงอ่ะอ๋ออยู่โน่นBro! Hey, I hope you make it out too! There's hope for you yet, Chief. ห้ามอย่างนั้นได้ด้วยเหรอโอเคกูรู้เลยว่าเด็กนั้นเป็นใครไอเด็กเฮียหน้ามันทำให้กลายเป็นแบบเครื่องยนต์นะเนี่ยต้องมาทำให้รถโอ้สะอาดจ้วเลยโอเคเจอกันพาร์ทหน้าแต่แล้วนี่ก็โอ้ยไม่ไหวละเนี่ยน้ำมูกไหลอันนี้กระโตกเขาใช้มาสึซ่าโยนะละ